가장 우선시되는 것은 계약 시 특약 사항입니다. 만약 임대차 기간 만료 시 도배 비용은 임차인이 부담한다 와 같은 특약이 존재할 경우 이를 최우선으로 따르게 됩니다. 특약 사항이 없다면 자연스러운 노후냐 세입자 과실이냐를 따집니다. 법원 판결에서도 벽지나 장판이 자연스럽게 낡은 부분에 대해서는 세입자 책임이 아니라고 보고 있습니다. 단 낙서나 고의적인 훼손은 세입자가 그 비용을 부담해야 합니다. 첫 입주 시 도배의 경우 상태가 양호하다면 집주인이 새로 해주지 않을 수도 있습니다. 이게 싫다면 계약서 쓰기 전에 협의하는 것이 중요합니다. 에어컨도 마찬가지입니다. 입주하자마자 뚜껑을 열어보세요. 검은 곰팡이가 가득하다면 당당히 청소비를 요구할 수 있습니다. 하지만 한참 살다가 요청하면 세입자 관리 소홀이 될 수 있으니 주의하세요. 참, 냉매 충전은 기계 노후 문제라 원칙적으로 집주인 부담이라는 점도 잊지 마세요.